안녕하세요, 아이즈박스입니다. 오늘은 휴대용 블루투스 기계식 키보드 빈폭 탭탭 키보드를 소개하겠습니다. 화이트 스페이스 색상 두 기종을 모두 구매하였고 각각 125,000원에 구매하였습니다. 빠르게 개봉부터 해보겠습니다. 먼저 사용자 설명서가 보입니다. 안쪽에 키보드 본체와 USB 케이블이 있습니다. 내용물은 간단합니다. 전면부는 78K의 키로 구성되어 있습니다. 윗면은 각종 버튼들이 있는데요. 가운데에 위치한 충전 포트가 있으며 이를 기준으로 왼쪽엔 키보드 연결 모드 전환 스위치, 오른쪽엔 OS 전환 스위치가 있습니다. 키보드 하우징은 경사각이 2도 기울어져 있어 타이핑을 조금 더 수월하게 하도록 디자인되어 있습니다. 빈폭 탭탭 키보드는 가로 281mm, 세로 117mm의 크기를 가지고 있습니다. 항공 알루미늄 합금 패널로 제작하였으며 무게는 530g입니다. 색상은 스페이스 그레이와 화이트 두 종류입니다. 스위치는 제작사가 자체 개발한 로우 프로파일 청축으로 키압은 60g, 두께는 1.5mm로 일반 기계식 키보드와 유사한 타건감을 가지고 있습니다. 유무선으로 연결을 할 수 있으며 유선은 USB 타입C 케이블을 통해 연결이 가능하며 무선은 블루투스 4.0 버전으로 연결합니다. 블루투스 연결은 최대 3개의 기기를 동시 연결할 수 있습니다. 배터리는 리튬이온 1800mAh로 RGB 최대 밝기 기준으로 15시간, RGB 백라이트를 끄고 20일 사용 가능합니다. 윈도우, 안드로이드, 맥, iOS 환경에서 지원하며 RGB 백라이트는 4단계의 밝기 조절과 19가지의 조명 효과를 가지고 있습니다. 연결 모드 전환 스위치는 유선 모드, 전원 오프, 블루투스 모드로 전환할 수 있습니다. 키보드를 유선 모드로 전환하면 타입C 케이블을 사용하여 유선 연결이 가능하며 유선 모드 상태에선 페어링이나 다중장치 연결 기능과 같은 블루투스 관련 기능을 사용할 수 없습니다. 블루투스 모드는 페어링을 통해 연결해야 하는데요. 펑션 키와 다이어크리틱 키를 1초간 길게 누르고 다이어크리틱 키의 LED가 파란불로 점등되면 키보드가 페어링 모드에 있음을 의미합니다. 키보드의 블루투스 이름은 빈폭 탭탭이며 파란색 LED는 1초 동안 켜져 있고 키보드가 페어링 되면 꺼집니다. 3분 안에 블루투스 장치가 없으면 키보드는 절전 모드로 들어갑니다. 빈폭 탭탭 키보드는 블루투스 연결을 OS 상관없이 3대까지 연결 가능합니다. 두 번째 장치 연결은 펑션 키와 2번 키를 누르고 다시 펑션 키와 다이어크리틱 키를 눌러 페어링 모드에 진입한 후 연결을 합니다. 세 번째 기기 연결도 펑션 키와 3번 키를 눌러 세 번째 장치 상태로 진입한 후에 똑같은 방식으로 연결하면 됩니다. 백라이트 키를 누르면 백라이트 효과를 바꿀 수 있습니다. 백라이트 끄기를 포함하여 20개의 백라이트 효과가 있는데요. 백라이트 색상을 바꾸려면 펑션 키와 백라이트 키를 누르면 색상이 바뀝니다. 7가지 싱글 컬러와 멀티 컬러 효과를 포함해 총 8가지 컬러 효과가 있습니다. 펑션 키와 F5 키를 누르면 키보드의 밝기를 5단계까지 올릴 수 있고 펑션 키와 F6 키를 누르면 키보드의 밝기 레벨을 5단계까지 내릴 수 있습니다. 펑션 키와 플러스 키를 누르면 백라이트 전멸 속도를 5단계까지 올릴 수 있으며 펑션 키와 마이너스 키를 누르면 백라이트 전멸 속도를 5단계 낮출 수 있습니다. RGB 효과 중 한 가지를 사용하고 싶을 때는 펑션 키와 오픈 브라켓 키를 누르면 RGB 모드를 잠글 수 있고 펑션 키와 클로즈 브라켓 키를 누르면 잠금 상태를 해제할 수 있습니다. 빈폭 탭탭 키보드는 78키 레이아웃 형태이기 때문에 델리트 키를 포함한 기능 키들이 따로 배치되어 있지 않은데요. 이 부분은 펑션 키의 조합으로 해결하였습니다. 펑션 키와 백스페이스 키를 누르면 델리트 키를 입력을 할 수 있고 펑션 키와 위쪽 화살표는 페이지 업, 펑션 키와 아래쪽 화살표는 페이지 다운,
펑션 키와 왼쪽 키는 홈키, 펑션 키와 오른쪽 키는 엔드키입니다. 다만 인서트 키는 지원 안된다고 합니다. 완전 충전까지는 4시간에서 6시간 정도 걸리며 전원 스위치를 유선 모드로 놓고 충전 시 완전히 충전되면 잠깐 녹색불이 들어왔다 표시등이 꺼집니다. 펑션 키와 ESC 키를 3초 동안 길게 누르면 공장 초기화 리셋을 진행하여 백라이트 효과가 초기 설정으로 돌아갑니다. 액세서리로 탭탭 파우치 및 액세서리 키트를 구매하였습니다. 15,000원에 구매하였고요. 키보드를 보관 및 청소할 수 있는 도구들이 들어있습니다. 파우치는 키보드를 완벽하게 수납할 수 있습니다. 그 외에 키캡을 쉽게 분리할 수 있는 키플러와 청소를 하기 위한 청소용 브러쉬와 천이 들어있습니다. 마지막으로 키보드의 각도를 조절하기 위한 실리콘 패드가 높이 0.4cm, 0.9cm 두 종류가 동봉되어 있습니다. 빈폭 탭탭 키보드는 상당히 작아 휴대성이 편리하고 세련된 디자인을 하고 있습니다. 상당히 작은 크기에도 불구하고 기계식 스위치를 사용하였으며 무게 또한 기계식 키보드를 감안하면 납득이 되는 무게입니다. 이렇듯 빈폭 탭탭 키보드는 디자인과 기능을 두 가지 다 만족하도록 설계된 제품이란 점을 알 수 있었습니다. 반면에 아쉬운 점도 있었는데요. 첫 번째로 펑션 키의 배치였습니다. 제품 설명에서 빈폭 탭탭 키보드는 게이밍용으로 추천한다고 적혀 있는데 펑션 키의 배치는 게이밍용으로 적합한 배치가 아니었습니다. 차라리 컨트롤 키가 가장 바깥에 위치하고 스페이스바 오른쪽에 펑션 키가 배치되었으면 더 좋았을 것 같습니다. 현재 펌웨어 버전으로는 키 재배열도 불가능하다고 합니다. 가능할지는 모르겠지만 키 재배열이 가능해지면 좋겠습니다. 오른쪽 시프트 키 또한 아쉬운 키인데요. 크기가 너무 작습니다. 일반 키와 같은 크기입니다. 아무래도 소지로 누르고 자주 쓰는 키인 만큼 크기가 엔터 키와 비슷한 크기여야 할 텐데 말이죠. 더군다나 방향키 다음에 위치하고 있어 문서 작성 시 의도치 않게 위쪽 화살표 방향키를 누를 수 있습니다. 키보드의 크기를 최대한 줄여보려고 한 결과가 아닐까 싶습니다. 마지막으로 비싼 가격입니다. 휴대용 블루투스 기계식 키보드라고 하지만 텐키리스 키보드가 125,000원이면 결코 저렴한 가격은 아니죠. 가격보다는 성능과 휴대성을 우선적으로 원하는 분들께 추천드리는 제품입니다. 이상 빈폭 탭탭 키보드 리뷰를 마치겠습니다. 영상이 유익했다면 구독과 좋아요를 눌러주세요. 아이즈박스였습니다. 감사합니다.